নমামি ভারতম। আজি আমি নরসিংপুর জিপির 145 নং বেকিরপাড় এলপি স্কুলগত আছি। Workshop cum orientation program and training on Bharat Bandana of Bidhan Singha. এহানর গজে এবাকা আমার শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর শিল্পীগ, সঙ্গীত শিল্পীগ অমৃতাই তে ভারত বন্দনাহান ছাত্রছাত্রী যেতা আছি তানুরে বাগা দিতই। বারো এরা আমার পালাহান উবাই আছি, আমার রাগগল। ওজা মতির নেতৃত্বত রাগ আগ রেডি আছে। বারো যেতাই যে যে ছাত্রছাত্রী এলাহান হিকতাই, ভারত বন্দনা হিকতাই, তানু এরে বইয়া আছি। এই ছাত্রতা হাবি বেকিরপাড়, 145 নং বেকিরপাড় এলপি স্কুলর ছাত্রছাত্রী। তানু এলাহান হিকতাই, এলাহানর লগে নাচাহান, নাচা টেংটাও খানি হিকাইতাই। এলাহানাত সঙ্গীত শিল্পী অমৃতা সিংহ, বারো নাচা টেংটা খানি দেয়া দেনিত তেইর নাঙহানউ অমৃতা, এরে এগো অমৃতা, যেগো নাচা হিকাইতই পরবর্তীত, তেইর নাঙও অমৃতা। বারো এরে এবারে ফ্লেগহানলো, দুইগো ফ্লেগহান আছে, দুই অমৃতা। আসলে আজি চমৎকার দিন আহান। কিয়া চমৎকার দিনহান বুলতে, আমি এরে workshop cum orientation program and training এহান দেশাত্মবোধক এলাহানলো, বিষ্ণুপ্রিয়া মণিপুরী ভাষার মাঝে একমাত্র ভারত বন্দনাহান, এহানলো আজি আমি ট্রেনিংহান আরম্ভ করেছি। বারো ট্রেনিংহান আরম্ভ করতে যে সঙ্গীত শিল্পীগো আমার, তেইর নাঙহানউ অমৃতা, বারো তরিতে যে নাচা বাগাইতই, নাচা টেংটা দেখাইতই, ঔ অমৃতা। অমৃত মহোৎসবর অমৃতা দুগো আছি, লগে এবাকা ডায়াসগত আছি, যে গিরিগই আমারে আজিকার ওয়ার্কশপ এগো উদ্বোধন করিতই, তানু এবারে বই আছি। আমি বাতে তৈরি করে দিই। বাতেদে আছে আমার গীতা দূত, কাটাখালর ইয়েগো। গীতা দূত, আমার কমলা দা, গীতা পাঠকগ, লেরিকর পাঠকগ, হবা লেরিক লাগো। তার পিছেদে থাংনাত আছে আমার শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর বরিষ্ঠ কর্মকর্তা, সমাজসেবী রাসবিহারী সিংহ কাকা গিরক, তার পিছেদে ডাক্তার আনন্দ মোহন সিংহ গিরক, কলাক্ষেত্রর কন্ট্রোলারগো, রাসবিহারী কাকা গিরক, সুপারিনটেন্ডেন্টগো। বারো তার সম্মুখত আমার আজিকার প্রোগ্রাম এহানর মধ্যমণিগ ইলতাই ফুলন রায় গিরক, ডাঙরিয়া গিরক, 145 নং বেকিরপাড় এলপি স্কুলর প্রধান শিক্ষকগো, বারো গিরক এগো নিয়াম সমাজ হিতৈষীগো, শিক্ষাবিদগো, বারো শিক্ষক হিসাবে আদর্শ শিক্ষকগো আমার এতদ অঞ্চল এগত, বারো এ স্কুল এগর তার নেতৃত্ব, তার শিক্ষক মণ্ডলী বারো ছাত্রছাত্রী অতি মানে সযতনে স্কুল এগো সাজিয়া সহ তার পড়াশোনার দিকহান সর্বাঙ্গীন উন্নতির সবসময় চিন্তা করের গিরকগো। ঔহানে আমি আজি এরে ভারত বন্দনাহানাত উদ্বোধনী নাত গিরকরে আমি প্রধান অতিথি করে আনি হিতা। তা খানি পিছেদে উদ্বোধন আহিতে, উতারে আমি কুঙ্গ কুঙ্গ পুলিশি তা সাময়িক হাবিরে দেওয়া দেনার কা বুলিয়া। আউরিতা ফুলন গিরকর বাতেদে যে, বাঙেদে যে গিরকগো আছে, আমার গোবিন্দ সিংহ গিরক, তাও শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর বরিষ্ঠ কর্মকর্তাগো। তার পিছেদে যে একদম খাদ্যলা আছে, ওজা গোলাপ সিংহ, কলাক্ষেত্রগর সঙ্গীতীয় নৃত্যশিল্পীগো, ইশালপাগো। তার পিছেদে এরে গদো আছি আমার গিরক ইলতাই কৃষ্ণপ্রসাদ সিংহ গিরক, আমার সমাজর নাংজাদা ইশালপাগো, কলাক্ষেত্রগর ডাঙর শিল্পী আগো। বারো থাংনাত কমলবাবু সিংহ আছে, লগে আরতাও আহেদেছি, ওয়ার্কশপ একত আহেদেছি, গিরিগিথানির। মি ঝলক আহান দেখুইলু, ঝলক আহান মি আমার দর্শকবৃন্দ যেপেই যেপেই থায়া চেইতারা, উতার ঝলক আহান দেহুইলুতা, যে ওয়ার্কশপ এগো সাফল্যমণ্ডিত করানিকা বুলিয়া যে যে গিরিগিথানি পুলতেছি, তানুর হাবির ঝলক আহান দেহুরিতা। এবাকা আমি মেইন প্রোগ্রামহান যিয়ারগা। ফুলন গিরকর হাবিত্ত ডাঙর বৈশিষ্ট্যহান ইলতাই ফুলন গিরক বিষ্ণুপ্রিয়া মণিপুরী ভাষাত পারদর্শী গিরকগো। তার বৈশিষ্ট্যগো মাহি আছে। আর আজিকার সভাহান পরিচালনাত আহেতাই ডক্টর আনন্দ মোহন সিংহ গিরক। মি ডক্টর আনন্দ সিংহ গিরকরে মি অনুরোধ করুরি ফুলন গিরকরেলো উরে আমার ভর্তিযোগী ফুলন গিরকরেলো করাদিক, আপনে রাসবিহারী কাকা তিনোগি আয়া ফুলন গিরকরেলো উদ্বোধন করাদিক। এবাকা আমার ফুলন গিরক আহের, শ্রীযুক্ত ফুলন রায় ডাঙরিয়া গিরক, আর লগে তার সঙ্গ দিতারাতা কলাক্ষেত্রগর বরিষ্ঠ কর্মকর্তা দুগো, ডক্টর আনন্দ মোহন সিংহ বারো বিতর্কিতে। কাকা খানি করেছে, কাকা খানি সাইড, হ্যাঁ। এরে আমার ফুলন রায় গিরক, ভারতী মার ফটোহান মুঙহানাত, ভারত বন্দনা। মোমবাতি জ্বালায় না, মোমবাতি, ধুনাবাতিতে জ্বালায়। ফুলন গিরকে লাগাদে পাংলাকে আমার ডক্টর আনন্দ মোহন সিংহ, বারো ভিতরেতে রাসবিহারী সিংহ গিরক। আসলে আর ভারত বন্দনাহান আমার 10 months diploma course in Bishnupriya Manipuri language-র পার্টহান। বারো ঠিক এহান বিষ্ণুপ্রিয়া মণিপুরী সঙ্গীত বিশারদর পার্ট আহান, বিষ্ণুপ্রিয়া মণিপুরী নৃত্য বিশারদর পার্ট আহান। আজিকার এই ভারত বন্দনাহান আমার কলাক্ষেত্রগত যে যে কোর্স পরিচালিত অর, ও কোর্স পরিচালিত অরতার ভিতরে এহান বিভিন্ন ইয়ত লাগতইহান, মানে ডিপ্লোমা কোর্সও আছে, তারপরে সঙ্গীত বিশারদ কোর্সও, বা নৃত্য বিশারদ কোর্সও আছে। আমার উদ্বোধন করে দিল আমার মুখ্য অতিথি, আদর্শ শিক্ষাবিদ ফুলন রায় গিরক, ধন্যবাদ তারে। এবাকা আমার রাগগল যে বিষ্ণুপ্রিয়া মণিপুরীর প্রথা পরম্পরাত আমার যে রাগগ যেগ দিয়ার, ও রাগগল এবাকা অকরিতই ওজা মতিলাল সিংহ, লগে তার সঙ্গীবৃন্দ পালাহানলো ঝলকান। এবাকা এরাগো লমইল, এবাকা আমার মেইন ইয়া আয়ার। এরে যে রাগগো, যে বিষ্ণুপ্রিয়া মণিপুরী পরম্পরাত প্রত্যেকখান অনুষ্ঠানে, সামাজিক সাংস্কৃতিক অনুষ্ঠানে, জাতীয় ধর্মীয় অনুষ্ঠানে আমার রাগগোর যেপিতু দেনা অরগো, আজিও আমার ভারত বন্দনার ওয়ার্কশপগত, অকরাগত আমি রাগগো লকরলাং। নিয়াম আমার ওজাবর্গ, ওজারেলে, শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর ওজারেলে, গুরু মতিলাল সিংহর নেতৃত্বত রাগগো পরিবেশন অইল। এবাকা আমার ওয়ার্কশপগত যে ভারত বন্দনা এলাহান দিয়া অকরাগ দিতই, আমার অমৃতায় অকরাগ দিতই। লগে যেতা আমার যে শৌয়ে হিকতাইগা, ও শৌতা আমার তা এবাকা ছাত্র আইতাই, তানু এবাকা এগোদা আইতাই, তানু আমার ছাত্র হাবি এগোদা, তুমি যেতা যেতা হিকতারাইগা তা দিগদা। এরে আমার এরে ছাত্রতা হাবি, এরে ছাত্রতা হাবি তানু এবাকা এলা হিকতাইতা। পইলা আমার সঙ্গীত শিল্পীগই এলা আনি তে ইয়া করে দিতই। সঙ্গতে, ডাকর সঙ্গতে, মন্দিরার সঙ্গতে আমার ওজারাল বর্গ আছি, গুরু মতিলাল ওজার নেতৃত্বত ডাকর সঙ্গতে আছি, যন্ত্রসঙ্গীতে, বারো আমার এলাহান, এবাকা ভারত বন্দনাহান, এলাহান আমার অমৃতায় করতই। মানে এলাহান পইলা দিতই তে দেয়া দে পিছতে ছাত্ররে হিকানি করতই, হিকানি করতই, এই অকর অমৃতা। পুণ্যতীর্থ ভারতে মা, পুণ্যতীর্থ ভারতে মা। আগে তি দিয়া বেলা, তি দিয়া ছবির আগে হুনা বেলা, এলা আনাক্রম হুনা বেলা, তানু পিছেদে তলগে ইকো করতাই। তি পুহাকে আনাক্রম হুনা দে। হ্যালো। এবাকা অমৃতাই আমার পড়ুয়া শৌগিরে 145 নং বেকিরপার এলপি স্কুলর যে আমার উৎসাহী পড়ুয়া শৌগি আছি ভারত বন্দনাহান হিকানিকা। এহানর মেইন উদ্দেশ্যহান আমার উঠে আইতারা প্রজন্মরে জাতীয় চেতনা চৈতন্যত দেশাত্মবোধক চিন্তা চেতনালো শৌ এতা গড়িয়া উঠকা। এই চিন্তাহানলো শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর তরফেত্ত আজিকার ওয়ার্কশপ এগো করিয়ারহান। ওয়ার্কশপ এগত আমার ছাত্রছাত্রী যেতা পুলসি বারামুনির বিখ্যাত স্কুল এগো, 145 নং বেকিরপার এলপি স্কুল, যেগর পরিচালনাত, যে শিক্ষকর পরিচালনাত এই স্কুল এগো নাং পালুয়া মুরগো তুলিয়া উন্নত মস্তকে আছে, ঔ গিরকগো আমার ফুলন রায় গিরক, তা শৌ এগিরে সিলেকশন করিয়া আজিকার এ অনুষ্ঠানর হাতে হেতা। লগে পে বিষ্ণুপ্রিয়া মণিপুরী শিক্ষক দুগো আছি, ভাষা শিক্ষক, বিষ্ণুপ্রিয়া মণিপুরী ভাষা শিক্ষক দুগো আছি, আগো অইলদে রাজেন সিংহ, বারো আরাক আগো অইলদে সুচিত্রা সিংহ। এরে যে রাজেন সিংহ বারো সুচিত্রা সিংহ, লগে ফুলনর নেতৃত্বত যে শৌ এগিরে যে হাজিয়া হংকরিয়া থসি, এরে মুঙে দেহারে কি আজিকার প্রমাণহান। এ শৌ এগিয়ে ভারত বন্দনাহান এবাকা হিকতাই, অমৃতাই তেই হাতে হাতে ধাপে ধাপে হিকা দেনার চেষ্টা করতে বারো আমার অমৃতা যে আমার যে নৃত্যশিল্পীগো যেগো আমার শ্রীকৃষ্ণ রুক্মিণী কল তেইরও এবাকা আমি আবেদন করুরি, তেও আহক, এলাহানর লগে লগে তেই নাচা টেংসা তেই খানিয়ান হংকরে পারলে হানো তেই করবো। তা ওরা এবাকা আইলি অনন্য পিটি ইয়ত আছে, ইয় আমার অমৃতা, তেই নাচার আমার ইয়গো, শিক্ষিকাগো, শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র নাচার শিক্ষিকাগো, তেই নাচাহান আতে আতে এলাহানর লগে নাচাহান পরবর্তীতে হংকরিয়া শৌতারে নাচাহানো টেংঠানো দেওয়া দিতে ওয়ার্কশপ এগত। এবাকা অমৃতাই তোর তেই আরম্ভ করতে এলাহান শৌরে অকর। কিসেতে তুমি আমার ওজারাল গই, আমার অমৃতাই যেহান দিতে না মাগো। বাবা বলা, ওসাদে তুমি এলাহানি ইয়ে করি, দে, অকর, অমৃতা। পুণ্যতীর্থ ভারতী মা, পুণ্যতীর্থ ভারতী মা, নদে আজি তোর জিপুতর হোমা, নদে আজি তোর জিপুতর হোমা। স্বর্গত্ত জিনে তোর গরিমা, স্বর্গত্ত জিনে তোর গরিমা। নেই পান্তা প্রান্তে ইমা সোমা, নেই পান্তা প্রান্তে ইমা সোমা। পুণ্যতীর্থ ভারতী মা, পুণ্যতীর্থ ভারতী মা। নানা জাতি, জনজাতি, নানা জাতি, জনজাতি। খানি আচুলো দে। আমি হাবি জিপুতর ইমাতে জন্মভূমি। আমি হাবি আমি হাবি জিপুতর ইমাতে জন্মভূমি। এহান জুরে দে। হ্যাঁ। হ্যাঁ, নাকগো ডাঙর করো। হ্যাঁ, সাবাস, সাবাস। হ্যাঁ। হাত তুলে, সাবাস। ভালো। মানে ওয়ার্কশপ করে। এহান হাবি আমার অমৃতাই ছাত্রছাত্রীরে ভারত বন্দনাহান অরা অরাই খানি আহান হিকেইল, লগে অমৃতার লগে পাংলাক আহিলতাই ওজা নবেন্দু সিংহ। এবাকা আমার শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর শিল্পীবৃন্দই ওজারেলে পালার টেংঠালো নাচ আহান দেহুয়াইতাই, ছাত্রছাত্রী থাইতাই। বারো তরিতে আমার নৃত্যশিল্পী যেগো অমৃতা অতেই নাচার টেংঠাতেই হংকরতই। যেতা আগতে এবাকা দিতাই, দিতাই, দিতাই। তানু দিতাই। এবাকা আমার ওজা মতিলাল ওজার নেতৃত্বত ডাকর পুংলেনলো পালাহান উঠাইতাই, যে পালাহান যেহান আছে ঔহান উঠাইতাই। আর লগে আমার সৌগিও একসাথে এলাও দিতাই। অমৃতায়ও নাচানো, নাচার টেংঠা, জাস্ট এহাতে ওয়ার্কশপ আমি হংকরিয়ার তা কিসাদে করলে সুবিধা অইতই, মানে, বারো লগে যেতা পেতে উপস্থিত যেতা আছি, হাব্বি সাজেশন দেনারকা আমি না খানি আচুলে। আদে পালাহানলো তুমি অকইয় করো। ওজা মতিলাল নেতৃত্বহান দিতই। তার বিহার মাঝে আমার শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র যেতা আমার ওজারেল যেতা আছি, ওজারেলে আমার নাচার টেংঠাহানও দেহুইতাই। বারো আমার ছাত্রছাত্রীরে লগে এলা, তুমি এলা এনা আচুলে দিও কো। হ্যাঁ, দে। এরা ওজার কাছে লগে। হ্যাঁ। তানু, হ্যাঁ। গিরিগিথানি এহান করিয়ার তা আসলে ওয়ার্কশপগো হানতে এপে বিভিন্ন ধরনর ইয়ে আইতই, পরামর্শ আইতই, ঔ পরামর্শতা আমি সাদরে গ্রহণ করতাঙাই। যেতা ওয়ার্কশপ যেতা আসি, ঔতা বক্তৃতা অইতই, এরে নাচাহানর পিছেদে খানি ছাত্রছাত্রী খানি জিরিতাই উপিত আমার উপস্থিত যেতা ইয়েতে আসি, বিজ্ঞ মানু আসি, বিজ্ঞ মানুরে আমি তার শ্রীমুখেত্ত এহান সম্পর্কে খানি আহান মানে আইডিয়া নিতাঙাই গিয়া। এবাকা আমার ওজা রিয়া দিয়া হে। আমার শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর পালাহান, মানে শিল্পী, তানু ওজা মতিলাল সিংহর নেতৃত্বত এরে ভারত বন্দনাহান, কিসাদে নাচাহান ইয়া করে, পালাত কিসাদে ইয়া করে, বারো এমনি সাধারণভাবে কিসাদে ইয়া করে, ঔহানলো করি এরে নাচাহান এবাকা তানু দেখিতাই। আমার ওয়ার্কশপত আজি কলাক্ষেত্র যত আমার কলাকুশলী হাবিয়া আছি, মানে সিংহভাগ কলাকুশলী আমার আজিকার ইউহানাত আছি। আমার আছে আমার ওজা কৃষ্ণপ্রসাদ ওজাও আছে, তাও খানি সাজেশন দিতই। আর ওজা গোলাপতে আছি, ওজা প্রদীপও আছে। এপি তানুর খানি সাজেশন দিতাই কিসাদে করলে ভারত বন্দনার লগে নাচাহানি কিসাদে ইয়া করে, পুংলেলানি কিসাদে না, তাহলে হাব্বি এপে নৃত্য পারদর্শীগি। আমার ওজারেলগি শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্র ওজারেলগি হাব্বি নৃত্য পারদর্শীগি। বারো আমার সৌগি যেগি আমি 145 নং বেকিরপাড় এলপি স্কুলর যে সৌগি পেলাম, আমার ফুলন ডাঙরিয়া গিরকর ইয়ত মানে সৌজন্যে পাশি সৌগি, এ সৌগি মানে রত্ন আগি, এ স্কুল আগো রত্নগি, এ জাগাহানর রত্নগি, এ দেশ ভারতবর্ষ আগো রত্ন আগি, নুকুলতাই সৌগি। এগিরে এ যে আর হাবিত্ত আমার গুরুত্বপূর্ণ অইলতাই ভারত বন্দনালো। ভারত বন্দনা বিষ্ণুপ্রিয়া মণিপুরী সমাজর মাঝে, বিষ্ণুপ্রিয়া মণিপুরী ভাষার মাঝে, ইমে এহানই ভারত বন্দনা পয়লাকারহান। মানে এহানর মাঝে যে স্কুল এগত মানে আমার এরে যে আজিকার পরিকল্পনাহান, আমার উৎসাহিত আমার ছাত্রছাত্রী আমার এটা দেশাত্মবোধক চেতনা চৈতন্য আহক বুলিয়া আমার মেইন উদ্দেশ্যহান এহান। এবাকা ওজা মতিলাল আহে, লগে আমার ওজা নবেন্দু আছে, ওজা হরিপ্রসাদ আছে, এগোদে আমার ওজা দন আছে, সুদীপ, ওজা সুমিত আছে, এবাকা ওজা মতিলালে টেংঠা দেহুইতই, কিসাদে মানে ডাকর হবুদে অমৃতাই এহান এলাহান দিয়া দিতেগা। ঔ এলাহানর লগে আমার পারম্পরিক সনাতন আমার যেতা বাদ্যযন্ত্র আছে, এতার যন্ত্রসঙ্গীতহান কিসাদে লগে আমার অম্বিকা, ইয়ে, তেও টেংঠা, মানে এহান আমার ছাত্রছাত্রীদের এবাকা, এহান বাবা তুমিও চেই, হ্যাঁ, মাগো, তুমিও চেই, সাথে তুমি এলাহানর লগে নাচাও কিসাদে উল্টা উল্টা হাবিতারিও দিবি, হ্যাঁ, হ্যাঁ, দে। আচ্ছা, অমৃতা যেগো এলাহান দিতেগো তে খানি মুঙে দেয়া হোক, খানি তে পিঠে থাপড় লেগা, খানি মুঙে দেয়। আর কিতান, আর কিতান, ব্যানার হম্বুক ইয়ো তা, ঠিক হম্বুক তে, হম্বুক তে, হম্বুক তে, কিতান, হম্বুক তে, কিতান। ব্যানার এবাকা অলরেডি ভিজিবল ইয়াত আছে দে, তি হম্বুক তে, তি হম্বুক তে। বাবা, তুমি লেখা নিচে পড়ি। আর খানি নিচে পড়ি, হ্যাঁ, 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 নিচে পড়ি। আরাক খানি চাপে, হ্যাঁ, দে অকর, হ্যাঁ, হ্যাঁ, হ্যাঁ। দে। না, খানি আচলে দিও বাবা, তানু দিতে হবে, তুমিও দিও, নারগি নিকালিও। হাবিলাই, ঔহানতে এলাহান অকসারে মুখস্থ অইতই। হ্যাঁ, এলাহান অকসারে মুখস্থ অইতই। হ্যাঁ, হ্যাঁ, ঠিক। রেডি? এবাকা খানিক করে আমি বিরতি আনিকা, সৌগি খানিক করে বিরতি নেকাগা। এবাকা আমার বিজ্ঞজনে এহান সম্পর্কে, আমার ওয়ার্কশপ সম্পর্কে য়ারি খানি আগবাড়িতাই। এবাকা বিজ্ঞজনর মতামত খানি তাই ইয়া। এবাকা আমার আদে এবাকা আমার ওয়ার্কশপ সম্পর্কে, ভারত বন্দনা সম্পর্কে ওজা আনন্দমোহন সিংহ গিরকে য়ারি আহান, মানে পরামর্শ আহান দিতই এই ওয়ার্কশপ বিশ্ববার ইউয়ানে। হ্যাঁ। এবাকা ডাক্তার আনন্দমোহন সিংহ গিরকে ওয়ার্কশপ সম্পর্কে সম্যক দৃষ্টি আহান আকর্ষণ করতই। আমার মুখ্য অতিথিগর বক্তব্য খানি পিছেদে হুনতাঙাই। আমার সৌভাগ্যহান আমার পঞ্চ বিষ্ণুপ্রিয়া মণিপুরীর গদ্যীশ্বর গাগারা এগাও আছে। এগা গিরক শ্রীকৃষ্ণ রুক্মিণী কলাক্ষেত্রর সর্বেসর্বাগ, কালচারাল দিকহানর হাব্বির গজরগ। ওজা গিরকে, আমার এগা গিরক আয়া খানি তাপুয়া আহিল হায়ান, অন্য কাম খানি আছিল হান্তে, এগাও য়ারি আহান দুহান দিতই, দাদা, প্লিজ, ওকে। Brothers and sisters, those who are enjoying this program in this season of Azadi Ka Amrit Mahotsav, which is being celebrated all over India all the year round. And in this happy seasons, we are going to open workshop cum orientation program and training, Bharat Vandana of Bidhan Sinha, organized by Sri Krishna Rukmini Kalakshetra in association with Bishnupriya Manipuri Sahitya Academy, Bishnupriya Manipuri Human Rights Protection Forum. Brothers and sisters, we are Bishnupriya Manipuri, and this workshop cum orientation program and training of Bharat Vandana, composed by Bidhan Sinha, has been already inaugurated by the head teacher of 145 number Bekilpar LP School, named Phulon Rai. And we are extremely pleased that such program is now being run with the enthusiastic encouragement of the artists. And this Bharat Vandana song was sang by Amrita Sinha, daughter of Kamal Babu Sinha, and the dance directed by Amrit Sinha, daughter of Oja Motilal Sinha. In this auspicious occasion of Amrit Mahotsav, which is now being celebrated throughout India, in this period or in this time, we have got two Amrita. So, this program will surely achieve tremendous successful in near future. We have our intention to make or to arrange such workshop cum orientation program for Asamiya, Karbi, Bodo, all these types of folk song and folk dance in near future, and we have very much interest to run such kinds of folk songs and folk dance from the inhabitants of Assam, and we are now started this workshop cum orientation program with the Bharat Vandana. I wish grand success in coming the days. Thank you. গিরিগিথানি, আসলে এরে ওয়ার্কশপ এগো চলতইতা 7 সপ্তাহ। 7 সপ্তাহ মানে every weekend days, রবিবারে রবিবারে। আজি 12 জুন, পিছেকার রবিবার মানে 19 জুন, 26 জুন, বারো 3 জুলাই, 10 জুলাই, 17 জুলাই, 24 জুলাই। এহানি প্রত্যেক রবিবারে রবিবারে জুলাইর 24 তারিখ পেয়া চলতই, মানে 7 সপ্তাহ চলতই, 7 সপ্তাহ চলতই। এহানর মাঝে আজিকার পৈলাকার আমার অকরাগো 145 নং বেকিরপাড় এলপি স্কুলে। এপেইত আমার ছাত্রছাত্রী যেতা আছি, যেতা যোগদান দিলা, এতা 7 সপ্তাহহান হিকতাই, আমার অজারেলে হিকুইতাই। এবাকা আমি এপেইত, যেহেতু ঘাগরা সেনাখই আছে, আমার কলাক্ষেত্রগর হাবির গজরগ, কলা কৃষ্টির দিকে আন হাবিয়ান, এগা গিরকর নখদর্পণে। আতে স্বস্তি বচন আহান এইগাই দিলে আজিকার ভারত বন্দনা আহান যে ওয়ার্কশপ এগো যে করেছি যে আমার কলাক্ষেত্রর উদ্যোগলো, অজার, এইগার পরামর্শলো। আনতে এইগার স্বস্তি বচন আহান আমি হুনানি মনে, এইগার স্বস্তি বচন আহান পিছেদে কাকাই দিতে। হায়, আনতে এইগার স্বস্তি বচন আহান আগে দিতে না কাকাই আগে দিতে মাত? কাকাই আগে দিতে? হায় দে। ও কাকাই আগে দিয়া, এগার ষষ্ঠী বছরহান দিতই, আমার উতার পিছেদে কাকা যানার আগে আমার ফুলন গিরকে জানি মাতৃ বানি লইকরে কাকাও যাগা, ইদো করি, হ্যাঁ। তা ফুলন গিরকে লইকরে আইলে লগে আমি একসাথে ওয়ার্কশপে পয়লাকার প্রস্তুতিহান লই করতাঙাই, এলা একসাথে হাবিয়ান উঠতাঙাই। আতে কাকা দে মাত। মি ছাত্র গিয়ে হাবি বারা ফুল করে। আজিকার ভারত বন্দনা of Bidhan Sinha workshop cum orientation program and training. এহান, ভারত বন্দনাহান আমার বিখ্যাত নর্থ ইস্টর, উত্তর পূর্বর মাঝে বিখ্যাত রাইটারগো আমার বিধান সিনহা। আর লেখা টেখা তা আমি আসামিজর মাঝে বিখ্যাত। তার নর্থ ইস্টর মাঝে লেকচারহান দেছিলগা, ওহান তাই সেমিনারহান মহাভারতর গজে, ওহান তা বহুত মানে ইয়ে করে আছে, না করে আছে মানে। এ ভারত বন্দনা এহান সুরদে তাই আমার সঙ্গীত শিল্পী অমিতা সিংহ। এহান আমার সাধারণ বিষয় না, বন্দনাহান যে সমস্ত ভারতবর্ষে ও প্রায় দেওয়া হয়েছে। এহান সাধারণ নয়, বন্দনাহান সাহিত্য, এছাড়া আমার জাতীয় সঙ্গীত, আর জাতীয় বন্দনা আছে, এটার মাঝে এহান শান্তিপূর্ণ। তো আজিকার যে ওয়ার্কশপ আরম্ভ, এটাহান ভারত বন্দনা, আমার বিষ্ণুপ্রিয়া মণিপুরী যে কালচারাল যেটা আছে, অর্থাৎ কালচারাল বাংলা সাংস্কৃতিক, সাংস্কৃতিক। সাংস্কৃতিক দিকে আর আমার বিষ্ণুপ্রিয়া মণিপুরী সাংস্কৃতিক দিকে আর ভারতবর্ষ। ভালো, এহানরে আমার গুরুত্ব সহকারে আগে কাম করানি লাগতই। আর এই ওয়ার্কশপে হলো যে লাস্ট যে ফাইনাল আমি হইতে ওদিন বিভিন্ন ধরনের প্রোগ্রাম হইতে। আর যে আমার ওয়ার্কশপে ওর যে কিহান কিহান, ফাংশনহান কিহান, বা কিতা কিতা করেছি না করেছি, এটা হাবি গিয়া, লাস্টর দিন ওহান গিয়া, ফাংশন আকারে এটা মানে ইয়ে ভালো, আমি তো জিনিস আহান আমি থক করে দিয়ার নাই। আজি এখানে থক করে আমার কোনো রিহার্সেল নেই, কিতা নেই। রিহার্সেল ছাড়া কিতাও নাই। আমার ইশালতা বালা, বাকিরা বালা, যে কোনো প্রোগ্রাম বালা, রিহার্সেল আনলো, প্রোগ্রাম পুরানি। তাহলে এহান যেতে যেতে ইয়ার এহান না, এবার এহান সমস্ত ভারতবর্ষ দিকে, সমস্ত পৃথিবী দিকে ভালো, এহান আমি অবহেলা করে না করে, এহান গুরুত্ব সহকারে পুরানি লাগে। যে আমি ভগবানরে প্রার্থনা করি, আমার ওয়ার্কশপেও ভবিষ্যতে ভারতবর্ষ তথা পৃথিবীর মাঝে নাম করুক বুলিয়া আমি ভগবানরে প্রার্থনা করি। হ্যাঁ, আনতে মি এপে, কাকা বহ। আসলে এর ওয়ার্কশপ করে যাই রিহার্সেলর কা। রিহার্সেল যে আমি একসাথে অক বুলিয়া। ট্রেনিংহান অইল, রিহার্সেলহান অইল, বারো যেমন পরামর্শ ন আইল। কাকার পরামর্শ আমি সাদরে গ্রহণ করলাম, কারণ এহানতে হাবিয়ানে তুলিয়া করতাম। এহানতে এবাকা আমার ফুলন গিরকরাংতো আমি, মুখ্য অতিথি গিরকরাংতো আমি ডিরেক্ট জাক চুটি হুনানি মনিয়া গিরক, আমার বিষ্ণুপ্রিয়া মণিপুরীত পারদর্শীগো। আনতে যে ভাষালো গিরকে দেখ, বাংলা, হিন্দি, ইংরেজি, আমার ঠার যেহানু তো গিরকর ইচ্ছা, যে ভাষালো, কিন্তু গিরকে ওরা আমি আমার সমগ্র এর আজিকার বিবারত আমি হাবিরে আমি দৃষ্টি আকর্ষণ করুরি। গিরকেগো কিন্তু আদর্শ শিক্ষক আগো। বারো এরে স্কুল এগর এবাকা যে সুস্থ যে পরিবেশ আর আগেত্তই আছেগো স্কুল এগর স্বনামধন্য স্কুলগো। আর ও স্কুলগো এবাকা যে ধাপে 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 যে উন্নতিকরণর এবাকার কারিগরগো এরে ফুলন রায় গিরকেগো। ওহান আমি আসাম সরকাররাং আমি আবেদন করেসিতাই, দাবি থসিতাই, এরে 145 নং স্কুল এগরে, এলপি স্কুল এগরে এমই স্কুলে পড়ে আপগ্রেডেশন করে বুলিয়া আমি আসাম সরকাররাং দাবিহান থসিগো। মানে আজি আমি এপেইত আহানির উদ্দেশ্যহানো, ওহানোর স্টেপ আহানো আমি সরকারর দৃষ্টি আকর্ষণ করানির কা বুলিয়া, তাহলে এপেই যে প্রোগ্রামহান করে সরকারর দৃষ্টি আকর্ষণ করতাম আইয়ান। হান্তে গিরক এগো এরে স্কুল এগরে তার পরিবারহান বুলিয়া, তার গরগো বুলিয়া, বিয়ানে 7টার মাঝে আরগো। আয়া স্কুল ছাত্র আহানির আগ মুহূর্তে আস্তা স্কুল এগো নিজে পরিপাটি করে থদেরগো। থইয়া গিয়া বারো হিনিয়া বারো স্কুলে আরগো। বারো স্কুলে হইলে বারো স্কুল এগত কুম্পে কিতা আছে, ফুলর গাছ লাগানি কুম্পে কিতা কিতা দে, এসাদে আদর্শ শিক্ষক আগো। আদে আজি তার আদর্শ ইউয়া নীতি ইউয়ালো আমার ছাত্রতাও পাহিতা, বারো আজি এবাকা আমি গিরকরাংত এর এক চিঠি হুনানি মনিয়ার। প্লিজ। ফুলন রায় গিরক, 145 নং বেগিরপার এলপি স্কুলর প্রধান শিক্ষক। গিরকরাংত আমি ইয়ার এক চিঠি। আজকে যে ওয়ার্কশপ কাম orientation programme and ট্রেনিংয়ে ভারত বন্দনা, শ্রীকৃষ্ণ ঋষিমুনি কলাক্ষেত্রর তত্ত্বাবধানে যে আয়োজন করা হয়েছে বা আজকে এই ওরিয়েন্টেশন প্রোগ্রামের উদ্বোধন দিন, এখানে বিশেষ করে আমার স্কুল 145 নং বেগিরপার এলপি স্কুল, ওই স্কুলে ছাত্রছাত্রীদের বিশেষ করে দেশাত্মবোধক সঙ্গীত এবং ভারত বন্দনা সঙ্গীত এগুলো চর্চা করার জন্য এবং দেশাত্মবোধ মানে জাগ্রত করার জন্য আজকের যে ট্রেনিং প্রোগ্রামটা চলছে। এবং আমি বিশেষ কিছু বলবো না, যদিও বিধান স্যার বলেছিলেন আমি যে কোনো ভাষায় কথা বলতে পারতাম, বিষ্ণুপ্রিয়া বলতে পারতাম, বিষ্ণুপ্রিয়া মণিপুরী বলতে পারতাম না, বলিনি, আমি আমার মাতৃভাষায় কথা বলছি। যাই হোক, মানে আমার বক্তব্য ওটাই বা আমি ওটাই প্রত্যাশা করি যে ওই প্রোগ্রাম বা ওই যে ট্রেনিংটা অন্তত কয়েক সপ্তাহ চালিয়ে গেলে বাচ্চাগুলা বিশেষ করে গান, নৃত্যতে দক্ষ হবে এবং তৎসঙ্গে মানে ওদের দেশাত্মবোধক ভাবটা আরও দৃঢ়ভাবে তৈরি হবে। আর আমি আশা রাখি, ওইভাবে দেশাত্মবোধক নিয়ে, নিজের সংস্কৃতি নিয়ে যদি ছোটো ছোটো ছেলেমেয়েরা যদি বড় হয়, ভবিষ্যতে দেশের একজন উজ্জ্বল নাগরিক হয়ে উঠবে। এই আশা, এই প্রত্যাশা নিয়ে আমি আমার হয়তো যতটুকু পারি আমি আমার কাজ বা বিদ্যালয় পরিচালনা করছি। আর সবার শেষে আমি শ্রীকৃষ্ণ ঋষিমুনি কলাক্ষেত্রের বরিষ্ঠ মানে কর্মকর্তাগণ এবং বিশেষ বিধানবাবু সবাইকে আমার আন্তরিক শ্রদ্ধা এবং এখানে আজকের এই ওরিয়েন্টেশনে যারা উপস্থিত হয়েছেন তাদেরকেও, বয়োজ্যেষ্ঠ যারা, তাদেরকেও আমার আন্তরিক শ্রদ্ধা এবং আমার ছাত্রছাত্রীদের স্নেহ ভালোবাসা দিয়ে আমার বক্তব্য এখানে শেষ করছি। গিরিগিথানি হুনলাং যে মাতৃভাষা দুগ্ধসম। এহান আমি এবাকাও প্রমাণ আহান পেলাং আমার ফুলন রায় গিরকরাংত। গিরক হাব্বি ভাষা পারেরগো। হাব্বি ভাষা পারিয়াও মাতৃভাষাহান শিরোগত। গিরকর মাতৃভাষাহান বাংলা। অতএব বারো আমি পাকরিয়ার তো বাংলা মাধ্যমলো পাকরিয়ারগো। যে মাতৃভাষার প্রতি যে দায়িত্ববোধহান, যে আগ্রহহান, যে সম্মানহান আমার ফুলন গিরকরাং প্রতিফলনহান পেলাং, আমি নিয়াম হারৌ ইলাং। মানে ওহানে এরে আমার শৌতাও এরে স্কুল এগত মানে হবা রেজাল্ট করতারা। মানে শৌতা এবাকা যেহান আমি দেখলাং যে তানুর অবয়বহান যে মানে তানুর যে উপানি টেংটা তানুর ইহানাত প্রমাণ অর যে স্কুল এগর যেতা শিক্ষক মণ্ডলী আছি অতি যত্নলো আমার শৌতা তানু বাগা দিতারাতা। তে আমি এবাকা পৈলাকার পর্বহান লমকরানির পথে, আমি হাবিয়ানে একসাথে ভারত বন্দনাহানলো লেমকরতাঙাই। এইগাই স্বস্তি বচনহানলো, এইগাই স্বস্তি বচনহান আরম্ভ করে দিতেই, এইগার স্বস্তি বচনহান লমিতে লমিতে ভারত বন্দনা আরম্ভ হইতই, পৈলাকার পর্বহান এপেই লমকরতাঙাই। এইগা আইয়া স্বস্তি বচনহান, স্বস্তি বচনহান অবধি করে দে। না, আমি আকসারে বুকখান আর 2 মিনিট। লই করি আর বুঝে রুপি। 2 মিনিট আর। আমি এবাকা এইগার স্বস্তি বচনহানলো, অমিত স্যার। এলাহান কিয়কর, শৌ যে করতারা, পালাহান উভয় একসাথে যিগা। পালে যে, শঙ্খতা হান দাদে, শঙ্খতা হান দাদে, হ্যাঁ, ঘাটে শঙ্খতা হান দাদে, শঙ্খতা হান দাদে, ডাকঘর শঙ্খতা হান দাদে, মন্দিরহানরে হান দাদে। হ্যাঁ, তি মুঙাত আ। দুই অমৃতা মুঙাত আহ। দুই অমৃতা মুঙাত আহ। আজিকার ওয়ার্কশপগর পয়লাকার পর্বহান এপেই লমকরতাঙাইগো। আর আমার এইগাই স্বস্তি বচনহান দিতই। স্বস্তি বচনহান দিলে লগে লগে আমার ওজারা বিজিগা। হাবি ওজারা বিজিগা। যেহেতু হাবি যিগা। হাবি ওজারা বিজিগা। যিগি যিগি একসাথে ভারত বন্দনা না। হাবি। এবাকা মহাপুরুষস্য বিষ্ণুরাজ্ঞা প্রবর্তনম। অদ্য ব্রহ্মণে স্বেদোবহিঃকল্পদ্রুমপ্রসূতমন্বন্তরে অষ্টাবিংশতিকলিকালে প্রথমচরণে জম্বুদ্বীপে ভারতখণ্ডে আর্যাবর্তবুদ্ধাবতারে শ্রী শ্রী গঙ্গা যমুনা পদ্ভি উদয় পশ্চিমে সুমেরু ক্ষেত্রেষু উত্তরে রাধা কৃষ্ণ স্থানে প্রেম বশী নারায়ণ স্বরূপ হেমকূটে নীলাচল লবণৈকসপ্তসাগরা অতল ভূতল সুতল সুপ্রাতসতিক্ষণ ভূলোক ভুবলোক জন ব্রহ্মলোক শিবলোক গোলোক সপ্তবিধান উপরে মহাকাল শশী মণ্ডলে ইরাবত অলকাপতি মায়াবী নিত্যং মহাপাতকনাশনম। এতানি নামানি স্বস্তি ভবন্তু। বিষ্ণুপ্রিয়া সম্প্রদায়া শ্রী রুক্মিণী, শ্রীকৃষ্ণ রুক্মিণী এটা কলাক্ষেত্র উন্নতি হেতু সৎকর্মহান করিষ্যে। ভদ্রং কর্ণেভিঃ শৃণুধ্বং দেবাং দেবং যদায়ু। স্বস্তি ন ইন্দ্রো বৃদ্ধশ্রবাঃ, স্বস্তি নঃ পূষা বিশ্ববেদা, স্বস্তি বিশ্বং দধাতু। ওম শান্তি, ওম শান্তি, ওম শান্তি। ওম শান্তি পঠনম। হাবি মাতে ওম শান্তি, ওম শান্তি, ওম শান্তি। ওম পুণ্যাহং, ওম পুণ্যাহং, ওম পুণ্যাহং। এবাকা ভারত বন্দনাহান পয়লা ইয়ে করে দিয়া। গিরিগিথানি, আজিকার আমার workshop cum orientation program and training Bharat বন্দনা পৈলাকার অধ্যায়হান আমি এপেইতে লমকরলাং। পরবর্তী অধ্যায় উতা মাদানে বার আরম্ভ অইতই। বারো প্রত্যেকহান লাইভ আমি দেহা দেবার চেষ্টা করতাঙাই। 7 সপ্তাহ চলতই। আমার ছাত্রছাত্রী উতা অংশগ্রহণ করতাইগা। ছাত্রছাত্রী উতা স্কুলেও অইতই, বারো আমার সঙ্গীত শিক্ষিকাগো যেগো তেইর গরেও চলতই। এহান মাতে আমি আজি হাবিরাংতো বিদায় নুরিগা এরে মুহূর্ত আহানাত। নমো ভারতম, বন্দে মাতরম।